ইন্টারেস্ট আছে তাই। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আন্তর্জাতিক শ্রীবাস অঙ্গনে আমি আজি রবিবারে আমার ডিসকাশন এহান নিক্কা সেন্টার চলে। আজি নিয়াম সৌভাগ্য যে রামলাল কাকা গুয়াহাটিত্ত আহেসে। আইতে মি নিয়াম পারা দুঃখ আহানতে পেইলাং। কিয়া বুললে মোর ঘরে কোনোদিন আকখুলা নাহে। আইলে চাম্পালাল কাকাই কিতাই আইলাতা। আজি আমার কাকাইও নিয়াম দুঃখ করিয়া মাতলো যে পইলা আকখুলা আইল তোর ঘরে। তো আজি চাম্পালাল কাকার অভাব এহান আমি সবসময় ফিল করিয়ার। মোর স্কুলে মাস্টারি করলো। পরম বৈষ্ণব, পরবর্তী জীবনও আনতে, কবিগো আনতে, পরিচয়হান, পরবর্তী জীবনও আনতে, বৈষ্ণব সেবা করিয়া, কিতা করিয়া, পরম বৈষ্ণব অইয়া, দৌড়িয়া গেল। যেতাও, আজি আমারতা যেহেতু রবিবার দিনালো বসে, আমি তে প্রত্যেক রবিবারে ডিসকাশন আকিয়ান করিয়ার। আমার রামলাল কাকা সাহিত্যিক, সাংবাদিকতার জার্নালিজমর গজে আসাম সরকারর পেনশনপ্রাপ্ত স্বীকৃত ডাঙর সাহিত্যিক প্লাস সাংবাদিক আগো। এবং পরবর্তীকালে গিরকরে আমি পেইলাংতা বিষ্ণুপ্রিয়া মণিপুরী ভাষা ব্যাকরণর গজে গিরকে চর্চা করলো, ইকরাই করি করলো। সাংবাদিকতার লগে আমার সমাজর দায়িত্বলো ভাষার গজে চর্চাখানি করলো এবং পরবর্তীকালে আমার কালীপ্রসাদ দর্শন যেহান, যেহানাত মি নিজে এডিটোরিয়াল বোর্ডে আসিলু, ঔহানর চিফ এডিটরগো আমার কবি চাম্পালাল সিংহ গিরক আছিল এবং রামলাল কাকাও ঔহানাত তার এডিটোরিয়াল বোর্ডে তার দায়িত্ব থাইয়া লেখালেখি করলা। যে সংখ্যাহানি নিকুলেছিল কালীপ্রসাদ দর্শন নিয়ামপারা সমাজর ভাষা, সাহিত্য, ধর্ম বিভিন্ন বিষয়ে নিয়ামপারা উল্লেখযোগ্য অবদান থইয়া গেলগা। যেহানাত বানানর গজহানাত ডক্টর সিদ্ধি কুমার দার ইকরা, কালি আমার চাম্পালাল সিংহর সাহিত্যর গজে মোর ইকরাহানও কমছিল, লগে ভুবনেশ্বর সাধু ঠাকুরর শ্রী শ্রী হরিনাম মঙ্গলর গজে মি ইকরেছিল, কমছিল। এহানাত ভাষার গজহানাত বিভিন্ন আর্টিকেল কাকাইও লেখেছিল এবং পরবর্তী ফেসবুকে ভাষাতত্ত্বর গজে জি এস পৌ, ডক্টর কালীপ্রসাদর জীবনী আলোচনা, এতার মাঝে চৈতন্য ভাগবত সংঘর কাকারে বিভিন্ন সময় পেইলাং এবং সমাজর লগে তা সক্রিয় এবাকা অংশগ্রহণ করে এবং তার লগে তার আর এক ডাঙর পরিচয় আহান তাই তা গৌড়ীয় বৈষ্ণব। বিষ্ণুপ্রিয়া মণিপুরী সমাজে দুহান ধারায় আমার গৌড়ীয় বৈষ্ণব দীক্ষা লইতারা লসি। আকতা ভুবনেশ্বর সাধু ঠাকুরর ধারালো, ভাগ্যচন্দ্র মহারাজায় রূপ পরমানন্দ ধর্মচক্রবর্তীরাং নাম লসে, ঔহান পেয়া আমার তা আস্তা সমাজহান। রূপ পরমানন্দ ধর্মচক্রবর্তী পেয়া আমার আস্তা মণিপুরী। থাইও বুলিক, বিষ্ণুপ্রিয়াও বুলিক, মেইতেইও বুলিক, বিষ্ণুপ্রিয়াও বুলিক, ঔহান পেয়া আমার তা ঠিক আছে। পরবর্তীতে ভুবনেশ্বর সাধু ঠাকুরে তার ধারাহানলো, শ্যামনগর চক্রবর্তী কৃষ্ণদাস বৈরাগ্য ঠাকুরর ধারাহানলো গিয়া কৃষ্ণদাস বৈরাগ্য ঠাকুররাংত সাধু বাবা ফ্লগ গেছেগা। এবং গোকুলানন্দ গীতিস্বামী তারাংত আর ধারাহান, গৌড়ীয় বৈষ্ণব ধারাহান আসিলা। ঠিক ঠিক গোকুলানন্দ গীতিস্বামী না বুলিয়ার, অসময় কাকার বুড়া বানা কিনা? মুহি সিংহ। মুহি সিংহ, আমার ধরমপুর জাগাহান, এহানা রামগোপাল সাধু, ইন্দ্র সাধু, মুহি সিংহ, মাইপাক সাধু এবং বারামণির আমার সাহিত্য পরিষদের ভাইস প্রেসিডেন্ট ও কেন্দ্রীয় কমিটির আছিল আমার চানমণি বৈষ্ণব কবি বুলিয়া তা গ্রন্থ কিতা প্রকাশ করেছে, তানুর ধারা এবং কালীপ্রসাদ ওঝা, গোকুলানন্দ গীতিস্বামী, মুহি সিংহ, জগৎমোহন সিংহ, সাহিত্য পরিষদর তানুর ধারাগ। এ ধারাগ সাধু বাবার কৃষ্ণদাস বৈরাগ্য ঠাকুরর ধারাগ না। আমি স্টাডি করিয়া গিয়া পেইলুগা। অতএব গোকুলানন্দ গীতিস্বামীও বুলিক, ভুবনেশ্বর সাধু ঠাকুরও বুলিক, গৌড়ীয় বৈষ্ণব ধর্ম ছাড়া আমার সমাজে কোনো মানু নেই। গৌড়ীয় বৈষ্ণব ধর্ম মহাপ্রভুর এহান ভাগ্যচন্দ্র মহারাজাই 1800 শতিকার যে রূপ পরমানন্দ ধর্মচক্রবর্তীর মাধ্যমে এ মণিপুর গৌড়রাষ্ট্র ঘোষণা করে দিয়া, উতাত্ত সমস্ত মণিপুরী কালচারহান ষষ্ঠীত্ত করিয়া, সম্বৎসরিত্ত করিয়া, বৃন্দাবন যাত্রা পেয়া গৌরলীলা ছাড়া কোনো কর্মজন্ম না করিয়া। গতিকে কাকারাং আমি তা বিশিষ্ট ব্যক্তিত্ব আগ, ধর্মহানর ব্যাপারেও তা গৌড়ীয় বৈষ্ণব পরম্পরায় গীতিস্বামী গিরক এগ, মুহি সিংহ গিরকরাং নাম পাসেগ। এবং মুহি সিংহর মাইপাক সাধুর শিষ্য এবং ডক্টর কালীপ্রসাদ, রামগোপাল, চানমুনি, এসাদে জগৎমোহন ওঝা রামগোপালর শিষ্যগ। এবাকা ও পরম্পরা ওহানর ভিতরে বৈষ্ণব কবি চানমণি সিংহ গিরকর শিষ্যগ আমার রামলাল কাকা। তাহলে গৌড়ীয় বৈষ্ণব গানবে গিরকরে আমি ভক্তি কাতকরুরি। ভাষার দিক দিয়াও তার সায়েন্টিফিক নাস্তিক গোষ্ঠী ওহানর লগে তার নেই। আমার সমাজে বানানর ব্যাপারেও, ধর্মীয় ব্যাপারেও দুহান গোষ্ঠী, যেসাদে ভারতবর্ষে নাস্তিক গোষ্ঠী আহান আছিলা, আস্তিক গোষ্ঠী আহান আছিলা। চার্বাক, বৌদ্ধ, জৈন যেতা ভেদ না করেছিলা, ওতারে নাস্তিক বুললা। এবং ন্যায়, বৈশেষিক, মীমাংসা, বেদান্ত, সাংখ্য, যোগ, শৈব স্কুল, ওতারে আস্তিক বুললা। ভেদ দিয়া করলা ওতা আস্তিক, ভেদ না করলা ওতা নাস্তিক। ওসাদে আমার মণিপুরী সমাজে বিষ্ণুপ্রিয়া মণিপুরী বানানর য়ারিও বুলিক, ধর্মর য়ারিও বুলিক, সমাজর য়ারি দিলেও আমার গোষ্ঠী দুহান। আকতা নাস্তিক, যেমন আমার সমাজে ক্রিয়া দন্ত্য স ব্যবহার করতারা যেতা ওতা নাস্তিক গোষ্ঠীহান, কারণ তানু পরম্পরা না করতারা। গিরিগিথানি, বিষয়হান খানি মি ক্লিয়ার করিয়া আনিয়া কাকারাংত বিষয়হান এলাই আলোচনাহান করতাঙাই। যেমন পরম্পরাহান লাগে ধর্মীয়, যেমন মহাপ্রভু চৈতন্যদেবে তা গৌড়ীয় বৈষ্ণব ধর্ম নিকালাসে না। তা ঈশ্বরপুরীরাং দীক্ষা লসে, ঈশ্বরপুরীয়ে মাধবেন্দ্র পুরীরাং দীক্ষা লসে। এসাদে ওরে ব্রহ্মারাংত চিন করে চৈতন্যদেব পেয়া পরম্পরাহান মানিয়া গিয়া চৈতন্য মহাপ্রভুয়ে অচিন্ত্য ভেদাভেদবাদ গৌড়ীয় বৈষ্ণব ধর্ম প্রতিষ্ঠা। যদিও চৈতন্য মহাপ্রভু ধর্মহান বুলিয়া, কিন্তু এর আস্তিক ধর্মহান, বেদ মানেছিলা। উসাদে আমার বানানর মাঝে যেতা দন্ত্য স ব্যবহার করতারা মাসুঘাটে সাডেনলি যেতা মিটিং আহান করেছি, ওহান পরম্পরা নেই। ওহানাত মানে নাস্তিক মানু কতগ, যেতাই আমার পরম্পরা বাগতাঙাই, অর্থাৎ গৌড়ীয় বৈষ্ণব ধর্ম না করিয়ার। যেমন আমার গুরুজন হানতে তার নাং না ধরিয়ার। কারণ নাং ধরলেও অসুবিধা নেই, যেতা দন্ত্য স বানান, যেতা মাসুঘাটে নিকাললা তার জগৎমোহন ওঝারে বাদ দিলে, বাকিতা নাস্তিক। কিয়া বুললে মহাপ্রভু য়াকরতার আগে উপস্থিত ছিল জগৎমোহন ওঝা। জগৎমোহন ওঝারে মি নাস্তিক না বুলুরি, কিয়া বুললে তা যেহেতু রামগোপালরাং দীক্ষা লসিল গৌড়ীয় বৈষ্ণব হানতে। বাকি কার্তিক শান্ডিল লগ আছিল যেতা, ঔ সভাহানাত আসিলা, আর আকৌ যেতা, মি বরুণ ওঝারে মাতে নারুরি তা সাধু বাবারে য়াকরেরগ না না করেরগ, বা গৌড়ীয় বৈষ্ণব, কিন্তু বিশেষ করে ত্রিপুরাত্ত আগ রিপ্রেজেন্ট করেছিল এবং আসামেও যেতা আসিলা, গৌরাঙ্গ মহাপ্রভুর নামসা না পিতলা, গৌরাঙ্গ মহাপ্রভুরে অবতার না করলা, উতা কতগ মাসুঘাটে মহাপ্রভুরে কিসাদে কন্ডেম করানি, গোকুলানন্দ গীতিস্বামীরে কিসাদে কন্ডেম করানি, কিসাদে মানে পরম্পরা বানান এহানরে নষ্ট করে দেনি। যেতা নাস্তিক। নাস্তিকর এক নম্বর কামহান অইলতাই বেদকে না মানিয়া বুদ্ধ হইল নাস্তিক। অর্থাৎ গোকুলানন্দই যে বানানহানি করেছে, মদন মুখার্জিয়ে যে বানানহানি করেছে, জগৎমোহন ওঝাই নিজে যে বানানহানি করেছে, উহানরে সাডেনলি কমিটি আহান করে উহান বয়কট করানি। That is wrong decision of Buddha. Buddha বামুন শৌগ, সাধন ভজন ধার্মিকগ, কিন্তু বেদ না করলো হানতে, বেদ কর্মকাণ্ড না করলো হানতে নাস্তিকগই। জৈনরতাও সেই অবস্থাহান। কিন্তু ভারতীয় দর্শনে তানুরে কলকরিয়া থসে সাদে দন্ত্য স বানান যেতা লেখতারা, যেতা কবিতা লেখতারা, যেতা মানে আমার নামসাগর বিধানেও না জানি, ধর্মহানও না জানি, যেতার নেতৃত্বে আমার সৌভাগ্যক্রমে তে বুলে নারিয়ার, দুর্ভাগ্যক্রমে নিখিল বিষ্ণুপ্রিয়া মণিপুরী নাঙ এহান মহাসভা এহান যেহেতু সমাজর সর্বজন স্বীকৃত সংগঠন অয়াতে ঔ নাঙ ঔহান ব্যবহার করিয়া নাস্তিকর মাধ্যমে সমাজে যে বিরাট বিভ্রান্তি আহান সৃষ্টি অইল, ঔ গোষ্ঠী ঔহানর ভিতরে যেতাই লড়াই করতারা আস্তিক, আস্তিক মানে আমি গীতিস্বামী যেহান করেছে, ঔহান বিচার না করার। মদনাচার্য যেহান লেখেছে, ঔহান বিচার না করার। অর্থাৎ বেদলো বিচার না নাই। দৌ, পূর্বপুরুষ উতারে উতারে দৌ বুলতারা। তা আমার সমাজর কালচার অনুযায়ী পূর্বপুরুষ উতা দৌ। গতিকে দৌর ভুল ধরানি, দৌর বানান শুদ্ধ করে দেনি, এতা চিন্তাধারা, এতা নাস্তিকর চিন্তাধারা। মণিপুরেত্ত গৌড় ধর্ম য়াকরেছি ঔহান না করানি, এতা নাস্তিকর চিন্তাধারা। এরে নাস্তিক গোষ্ঠী এতার লগে যে সমাজে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদেও যেতা মানু আছি, আমার চন্দ্রকান্ত, যেগো মহাসভার মুখ্য উপদেষ্টাগো, তা নাস্তিকর দল ঔহানাত। মহাসভা পুরানা সংগঠন ঔহান তেমন আসিল হাইহান, কিন্তু নাস্তিকর বানান না করেছে, নাস্তিকর মহাপ্রভু না করতারা, তাই বুলে সমগ্র নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভারে যেতা নাস্তিকে ডমিনেট করিয়া থসি, উতা হাব্বিরাতে মাতে নারিয়ার, যেহেতু চন্দ্রকান্ত উপিত আছে হানতে, কবি চাম্পালাল উপিত আছিল হানতে। কবি চাম্পালাল গৌড়ীয় বৈষ্ণব প্লাস পরম্পরা মানিয়া চলিলাগো আছিল হানতে। যেমন ডক্টর কৃষ্ণদাস শাস্ত্রী, যেগো ত্রিপুরাত্ত এবাকা মহাসভার বিদায়ী সভাপতি। গতিকে কৃষ্ণদাস শাস্ত্রী গাছি ত্রিপুরার, তানু নাস্তিকে না করতারা, যেহেতু তা নিজেই গৌরাঙ্গ মহাপ্রভুর হরিভক্তি বিলাসর গজে ডক্টরেট ডিগ্রি করেছিল এবং আমার পরম্পরা বানান মানিয়া চলতারা। আমার ত্রিপুরার মাঝে আমার ব্রজগোপাল দাসী, সুশীল দাসী, ত্রিপুরার, বাংলাদেশও বহু আছি। গতিকে মি আস্তা মহাসভা, সাহিত্য পরিষদর গজে বদনামে লাগা নারই। যেহেতু কিন্তু নাস্তিক আস্তিক আছি, লড়াই, এ নাস্তিক আস্তিকর লড়াইয়ে না, নিজর সময়মান করিয়া, নলেজলো, যেতাই ব্যাকরণ এহান, গীতিস্বামী ভুল নাগই, আমার সমাজর পূর্বপুরুষ ভুল নাগই। যেহেতু নাস্তিকে লড়াই আহান আরম্ভ করলা হানতে আস্তিক মানু লড়াই আহানাতে সামিল না লাগে নাই। এহানর দায়িত্বলো আমার রামলাল কাকাও বুলিক, ডক্টর স্মৃতি কুমার দাও বুলিক, মিও বুলিক। মি নিজেই এহানা জড়িত মানু। যেহেতু সমাজে এহানাত নাস্তিকর প্রভাব এহান যাহাতে কিসাদে নির্মূল করিয়া আধ্যাত্মিক চেতনায়, সাহিত্য চেতনায় জাগ্রত সমাজ আহান সৃষ্টি করানি লড়াই আহান চলেছে। এ লড়াই এহানর নায়ক আগো হিসাবে ইকরাকরি করিয়া আমার লগে জড়িত আছে আমার সাহিত্যিক জার্নালিজমর পুরস্কারপ্রাপ্ত, নিজেও চৈতন্য ভাগবত সংঘর সদস্য আমার কাকা। কাকা গিরকর লগে আজি আলোচনাহান আরম্ভ অইল। এই আলোচনাহানাত কাকারে পইলাই ভক্তি কাত করুরি, তারা তা নাস্তিক গোষ্ঠীর, যদিও তা নিজে কোনো দলে জড়িত নেই, মহাসভা, সাহিত্য সভা কোনোতার লগে জড়িত নেই, তবে মহাসভার লগে জড়িত নেই এবার মাতে নারিয়ার, যেহেতু প্রত্যেক সমাজর মানে এই মহাসভার ভক্তহান, মহাসভার লগে তে মিও জড়িত, সমগ্র সমাজ জড়িত। যেহেতু মহাসভা উহান আমার অপায় সমাজর রাজধানীহান সিদ্ধান্তহান বুলেছিহান। তবে মহাসভাহানর পবিত্রতা রক্ষা করানি, মহাসভাহানরে কিসাদে নাস্তিকরাংত চিন্তা করা, গৌরাঙ্গ মহাপ্রভুর ধর্ম এহান নাকরতারা আকতাই, গৌরাঙ্গ মহাপ্রভুরে নাকরিয়ার বুলিয়া, বাংলা নাকরিয়ার বুলিয়া, বাংলা পদাবলী নাকরিয়ার বুলিয়া, বাংলা বানানর বিপরীতে, অসমীয়া বানানর বিপরীতে গিয়া যে উচ্ছৃঙ্খলা আহান সমাজে সৃষ্টি করেছি, এহানর শৃঙ্খলাবদ্ধতা করানি প্রত্যেকের দায়িত্ব। এহান আমি কাকারে লগে পাছি আমার লগে। আজিকার দিনে কাকারাং যে মি আংকরানি মনাউরি, যে কাকাই এ নাস্তিক আস্তিক লড়াইহান যেহান, এহানর ডেফিনেশনহান যেহান মি দেউরি, এহানর বসানাত কাকার কোনো যুক্তিকতা থাইলে, মি ডেফিনেশনহান যেহান দেউরি নাস্তিক আস্তিক, এহান পরম্পরা না করতারা ঔতা নাস্তিক। ভারতীয় দর্শন মতে, মি ভারতীয় দর্শনর ছাত্র বা। কোনো ডিবেট নেই। এবং কাকাই কিসাদে ইয়া নাস্তিক আস্তিকর লড়াই এহানাত কাকা হমেইলে, এহানর গজে কাকাই কথা আহান দুহান, মনিয়ার কাকা এবারও ফোন করাত থাকছে। দেখ, কাকা আহান দুহান মাত। হ্যাঁ। বিষ্ণুপ্রিয়া মণিপুরী বানানর যে আমারতা দরবার আহান আছে, আসলে বানানর নাগই দরবার এহান, কারণ ব্যাকরণর গজে দরবার আহান, ব্যাকরণে একমত অনা আছে। এই ব্যাকরণর দরবার এহানাত মি পয়লা হমেইলুতা, যেবাকা আমার আহতা। হ্যাঁ, না, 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 হ্যাঁ, বাবা। আমার যে বিষ্ণুপ্রিয়া মণিপুরী, আমার যে বানানর যেহান দরবার আহান আছে, এহান মি পয়লা হমেইলুতা গুয়াহাটির গোকুলানন্দ গীতিস্বামী ট্রাস্ট, গীতিস্বামী গোকুলানন্দ ট্রাস্ট যে আছিল, ঔ গোকুলানন্দ গীতিস্বামীর জন্মদিন পালন করতারা। আমার সুভেনির আহান নিকালাসিলা, মি ইয়ারহান সঠিক এবাকা মাতে নুয়ারলু, 2011 অনার্স, খুব সম্ভব 2011 অইতই ঔহান। ঔপেইর মাঝে, ঔপেই সুভেনির আহান লিখেছে। মহাসমস্যা। ঔ যে গীতিস্বামী গোকুলানন্দর জন্মদিন পালন করল, ঔপেই সুভেনির আহান লিখেছিল। ঔহানাত কবি চাম্পালাল সিংহর কবিতাহান চাছিলাম। ঔহান দিন ঔহান ঔপেইল। হ্যাঁ? না, হুনে। হান্তে ঔ যে সুভেনির ঔহানাত কবি চাম্পালাল দাদা, মোরতা দাদা আর কি, তার কবিতাহান চাছিলাম। সুভেনির ঔহানর সম্পাদকর দায়িত্বত আছিলতা দিলস দেবজ্যোতি সিংহ দাদা গিরক। ঔহানর মাঝে চাম্পালাল দার বানানহান ক্রিয়া বিভক্তিত চাম্পালাল দাদা গিরকে ছ লিখেরগো। ঔহানাত ছগর পটা দন্ত্য স ইউজ করেছে, ব্যবহার করেছে। চুক্তিহান আছিলতাই দেবজ্যোতি দাদার লগে, তানুরতা দে। হান্তে দেবদারে মাতে বলে যে, তোর মতে তুই এডিট করিস, কিন্তু তলে ফুটনোট এহান লিখে দিস, কবি গিরকে ক্রিয়া বিভক্তিত ছ লিখেছিল, দন্ত্য স নাগই। এহান মেনশন করে দিস। তাহলে কবিগই তার বানান ভাল আছে। হ্যাঁ। হান্তে এডিটরগো তি দাদা গিরক, হান্তে তোর মতে লিখিস কিতাও নেই, তলে ফুটনোট এহান লিখে দিস, কবি গিরকে ক্রিয়া বিভক্তিত ছ লিখেছিল, দন্ত্য স নাগই। কিন্তু যেবা লুকুলিল দিন ঔহান, দাদা দিলস দেবজ্যোতি দা মোর লগে আছে বা কাদাবরাত চেয়ারহান বইয়া, সুভেনিরহান লাগে উঠে গেলগা, চাউরি থাকতে ক্রিয়া বিভক্তিত দন্ত্য স আছে, ফুটনোটহান চাউরি কোনো মেনশন নেই। ঔপেইত মি বিএমডিএফ, বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরামে মি হুকাং নোট আহান লিখে দিছিলু। দিলস দেবজ্যোতি দারাং মোর প্রশ্নহান থাই যে কবি চাম্পালাল সিংহর কবিতাহানর বানান কিয়া পরিবর্তন করে দিতা, যেহান চুক্তিহান আছিল, ঔহান কিয়া ভঙ্গ দিতা। এহান অরেল চুক্তিহান গিথানি লিখিত নাও থসে না। ঔপেইত দাদা গিরকে লিখলতাই রামলালর লগে যেসাদে আমি আলোচনা করেছিলাম, ঠিক ঔসাদেই লিখলেছে। ঔপেই মি ডরপেইলু দাদারে। মাতলু যে, হাই দাদা, আমি যে চুক্তিহান, অরেল চুক্তিহান থছিলাম, লিখে না থছিলাম। আমার তা সময় নেই, হেতা চুক্তি করলে হেতা লিখিত করাই লাগে। মোর ভুল আছে। এহান মিলা মিয়ার নাটক। ঔবাকা বিএমডিএফর যেতা অ্যাডমিনিস্ট্রেশন এলাকায় কল্পনীল গাহি কোনো আরতাও ইয়ে আছিল, ঋষিকেশ এতা আছিলা, তানু জেরিলা। আসলে বিষয়হান কিহান, মোরে বারে বারে জেরিলা, কিহান আছে আমি খুলিয়া মাত। পিছে মি ডিটেইল মাতলু। হাই দাদা, মি দেছিলু হাদেহান, কিন্তু দাদাই ক্রিয়া বিভক্তিত দন্ত্য স লিখে দিল, আর ফুটনোট হয়, তোমার লিখলো, চাম্পালাল বানান পরিবর্তন করে, এহানও লিখা নাই। তো চাম্পালাল বানান পরিবর্তন না করেছে। আর মি কবিতাহান মি আনেছু আগো। আনিয়া মি তারে, তার স্ট্যান্ড এহানর মি খানি দুর্বল করিলু পারা। মোর এহান মি নিজে গিলটি ফিল করু। ঔপেইর মাঝে দিলস দেবজ্যোতি দায় করলো। মি ঔতাই মাতেছিলুতা, মি আমার বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ মোর আইডিয়া নেই আছিল। বানান ব্যাকরণ এতা মোর কোনোদিন এতা মোর আলোচ্য বিষয় নাছিল। আগে। মি বিজ্ঞানর ছাত্র আছিলু, ওতালো জুলজি অনার্সলো মি তামকরেছিলু। বা বানান ব্যাকরণলো তাহলে মি কোনো চর্চা না করেছি। আমার মনে হয় ব্যাকরণ আমার ধারণা নেই, বাংলা ব্যাকরণ আমার ধারণা নেই আছে। ইংরাজি ব্যাকরণ খানি তালকরেছিলু, খানি মানে এহানলো চলে আসে। মি মাতলুতাই, ওপে দিলসে বিদায় খানি মোর লগে প্রশ্ন কথাহান তুললো। আর তিতে কিহান লিখি? যদি মি ছ লিখুরি দিয়া যুক্তি। ওহান যুক্তিহান বিচারলে তো যুক্তিহান তে হান মি কালীপ্রসাদরে ফলো করেছি। কারণ ও একমাত্র অনলি লিঙ্গুইস্ট। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে অনলি লিঙ্গুইস্ট, একমাত্র লিঙ্গুইস্ট, ও ভাষাতত্ত্ব বুঝলো। ওহান মোর কা দরা মাটিহান। বাকিতা মি অথরিটি না নিতে। ও একমাত্র অথরিটি। এহান মাতেছে। ওপে দেবজিৎ দাই ইয়ার ছগইলে কিহান যে এতা হিকানি করলো সব এতা। আগে ওতা পাকড়ানি করলো। কালীপ্রসাদতে মাতেরতাই দন্ত্য স উচ্চারণ করা লিখারতাই ছগ, হাতে অনেক কিছু মাপ। সব এতা বানান হিকানি করলো। ওদিন মি দাদাগিরকরে প্রশ্নহান করিলু, পিছে দাদা, দাদাই মি বানানর তর্কহান করর, মি বানান নাহারপাউরি, ব্যাকরণ নাহারপাউরি আমার। মোর লগে দাদাই তর্কহান করর, এপে চাম্পালালও নেই, তারা ডিফেন্ড করো তো ও ফেসবুক ন ব্যবহার করা নাপারে। কালীপ্রসাদ উবা দবসে সময়হান, শ্যামানন্দ বেয়কে পারার উবা এতা ফেসবুক ইন্টারনেট কিতা ইউজ ন করে। দাদাই খালি ফিল আর কি গুঞ্জনে কালা। না তা না হলো, আকবারে গেলে হান তুমি উপায় নাই, তারে যুক্তি তর্কহান তুমি বানান তে হারনাপাউরি হান। ব্যাকরণ তে হারনাপাউরি হান, তুমি যুক্তি তর্কহান করে। তা আন করলু তা। দাদা, ওহান মাতা দাদা, আমার বিষ্ণুপ্রিয়া মণিপুরী ঠার যে লিখিয়া, অথরিটি কোন? Who is the authority? Direct প্রশ্ন আন করলু তা। এই রিপ্লাইহান, প্রেম দিয়ে তা 3-4 দিন খেল। পিছেদে গিয়া মাতলোগা, রিপ্লাইহান দিলগা। হাই তোর মোর ভাষাহান, তুই অথরিটি, মি হাবি অথরিটি নাই বুলে বেললো। লগে মি পাল্টা কোয়েশ্চন আন দিলু। Do you mean that we all are self-styled authority? আমি তাহলে স্বয়ং অথরিটি এলাম নে দাদা আনতে। দাদা দাদারহান চুপ, মি মোরহান চুপ, তো ওই ওরহান চুপ, তো এহাতে কি সমাজ চলে, সাহিত্য এহাতে চলে তা? যদি হাবি অথরিটি থায়ার, হাবি যদি মান্যতা দর, তাইলে তো দাদা, তার প্রশ্ন, সেকেন্ড প্রশ্ন করে দিল তা, যেবাকা মহাসভায় পয়লা পাঠ্যবিধান হংকরানির দায়িত্বহান দিলসে দেবজিৎ দারে, ছাপানির দায়িত্ব দেবজিৎ দারে বারো স্বর্গীয় বীরেশরঞ্জন কাকাগিরকরে দেছিলা। ও পাঠ্য পুঁথিহান দিয়া কালীপ্রসাদর কবিতা নেয়ইল, গজেন্দ্রর কবিতা কিয়া নেয়ইল, চাম্পালালর কবিতা কিয়া নেয়ইল, ওতা একটা কবি নাছিলা থাং। দাদাই আর উত্তর নাপলো, উত্তর দেনার জাগাহান নাপিল। ওপে কোন এক সময় তারাং তা খানি অপদস্থ দিয়া, তাই যাতায়াত করলো। ফেসবুকে বিএমবি বাসালে তাই তারা যাতায়াত। এর পিছেদে আর ডিবেট বন্ধ হইল। তারপরে মি খাল করলু, আরে ব্যাকরণ এহান কিহান এহান? এখন চিন্তা, আমার ব্যাকরণ বানান এহান কিহান, এখন চিন্তা হইলা তুমি, ডক্টর কালীপ্রসাদ সিংহর ব্যাকরণহান যেহান আছে, উন্নত ব্যাকরণ আহান আছে। কারণ পাকরলু। পাকরতে মি ইংরাজি ব্যাকরণ পাকরছু হানতে, এহান হাবি মোর মুখ থুম। এ ভিতর ঝামেলা নেই ওটা। পদ ক্লিয়ার। ওই দেবুদার লেখাতত্ত্ব ভিতরে তার কনসেপ্টই গন্ডগোল আছে। দেবুদার লেখাতত্ত্ব তার কনসেপ্টই গন্ডগোল। বেসিক, ভেরি বেসিকহানই গন্ডগোল। তা কনকর্ড হারনাপা। কনকর্ড ধরে নুয়ারে। অক্সিলারি নলেজ নেই। বিষ্ণুপ্রিয়া মণিপুরী কিতা অক্সিলারি ইউজ করতারা, সহায়ক ধাতু কিতা ইউজ করতারা, এতা তার ধ্যান ধারণাই নেই। কম্পাউন্ড টেন্স পুরা জিরো। হারনাপা, কম্পাউন্ড টেন্স কিহান, সিম্পল টেন্স কিহান, এতা ধ্যান ধারণা নেই। এহান হারপেইল। ও এহানরে বানানহান গুলরাইতে বুলে পাল্টা দল। ওপেই এতা ডিবেট হইল, আজি পেয়া ডিবেট করে দেন না করেছে। এপেই মি এবাকা আমার বানানর যে সমস্যা খুবই আছে, এপেই খানি আলোচনা করে। এপেই যে বানানহানর জড়গত আমার ক্রিয়া বিভক্তি হয়। ক্রিয়া বিভক্তি কুম্পেই দিয়া জড়গ অসেগা, যেপেইর মাঝে যৌগিক কাল আছে, ওপেই আমার ডাঙর জড়গ অসেগা। মৌলিক কালে ঝামেলা নেই। মি যাউরিগা বুললে তানু মি যাউরিগা খানি বানান লিখতা, মি খাউরি বুললে তানু দ্বিয়তা ওয়াক্তা বানান লিখে। আর মৌলিক কালহান। এপেই ভার্ব ক্রিয়া বুলতে আগ, খা ধাতু। ঔ খা ধাতু ঔপে ভার্ব রুট আগো, ভার্বরতা খা, ধাতু খা, টু ইট, এগই আছে। আরতা নেই। আর ধাতু, এই ক্রিয়ার ধাতু এপে আর নেই। যেই যৌগিক কালে হমিতৌ, অক্সিলারি ধাতু লাগতৌ। কুংগো? আস ধাতু লাগতৌ। আচ্ছা। ওহো। পরে, এবারে ফোন করি। ঠিক আছে। হ্যাং হইতা। হান্তে, জায়গায় যৌগিক কাল হমিতাঙাই, অক্সিলারি ভার্ব লাগে। আমার অক্সিলারি ভার্ব ধ্যান ধারণা নেই। তার তিলুতা অক্সিলারি ধ্যান ধারণা নেই সম্পূর্ণ। এহাদেহান, যেমন আমি মাততাঙাই, মি খাসু, অসু, অসু, অসু বুললে এপে মোরতা ধাতু কয়গো আহিল, ক্রিয়ার ধাতু কয়গো আহিল এপে? অ ধাতু আহিল, যেমন আমি ভূধাতুতা হাসে বুলে two B, two B, অ ধাতু আহিল, আস ধাতু আহিল, যেগো অক্সিলারি বুলে। অ, ইয়া, আস, উ, অসু। দেউদে এটা প্রবলেম কিহান? অস, উ। অস, উ। এরেহান গিরিগিথানি হাবি হারপেইতাঙাই। যেই অসু বুললে মি খাসু, মি অসু, এহাদে মাতলে এতা present perfect tense. পুরাঘটিত বর্তমান। পুরাঘটিত বর্তমান করলে তো auxiliary verb, modal auxiliary verb, English, I have done it, I have eaten, এরে have এগো লাগতই এপে। Modal auxiliary. আমারতাও, বাংলারতাও, অসমীয়ারতাও এপে অসু, মাদয়ে ইসু। কিসাদে আহিল? অসু ইসুহান কিসাদে আহিলতা? মূল ধাতু অ, অ, ভূধাতুতা, টু বি। ইয়া প্রত্যয়গ লাগিল। আস ধাতু, অক্সিলারি ক্রিয়াগ, ধাতু আস। উ, অসু। রাজার গাঙ আমি অসু বুললাং। মাদই গাঙ ইসু কিয়া? রাজার গাঙ কিয়া অসু অইল? এহানর ব্যাখ্যা অয়া গেছে। মরফিম লেভেলে রাজার গাঙ, মাদই গাঙ আকতা। রাজার গাঙ, মাদই গাঙ মরফিম লেভেলে, অর্থাৎ মরফিম মানে কিতা, রূপমূলহান যেভাবে বিশ্লেষণ করতে হবে, একই রূপমূল পেইতাঙাই। অসু বুললে অ, ইয়া, আস, উ। যেবাকা শব্দ প্রকট অইতই, অসু বুললে অর ধাতু ঔগ রাজার গাঙে প্রকট অইল। অক্সিলারি আসর সৌগ প্রকট অইল, বারো মার্কারগ বুলে আর বিভক্তি ঔগ প্রকট যেহাদে অইতই, ঔগ প্রকট যেহাদে অইতই। হান্তে অ মূল ধাতুর ঔগ প্রকট অইল, অক্সিলারি আসর সৌগ প্রকট অইল, মার্কার বিভক্তি উ প্রকট অইয়া অসু অইল। রাজার গাঙে কিহাদে ইসু অইল, অ, ইয়া, আস, উ। ঔগ উহ্য থাইল, অপ্রকটে থাইল, ইয়া যে প্রত্যয়গ হ্রস্ব ইগ প্রকট অইল। ইয়া প্রত্যয়গ হ্রস্ব ইগ প্রকট অইল। আস ধাতুর সৌগ প্রকট অইল, ইস অইল। মার্কারগ বিভক্তিগ উ অইল, ইসু অইল। তাহলে হেম্বার এতা অসু বুললে তাহলে মাদই গাঙ কিহাদে ইসু অইল বুললে, ঔহান তো মাথা মাথা। এহান তার উত্তর নেই। অর্থাৎ তানুর ভাষা বিজ্ঞান, তানু তো রাজার গাঙ এহান লগ করেছে। তানুর ব্যাকরণ মধ্যে রাজার গাঙ এহানে, এহানে আমার ভাষাহান, এহানলৈ ব্যাকরণ চর্চা করেছি, সার্বিকভাবে তানুরতা হাবিরে হাবজানিলে কোনো ব্যাকরণ নেই। এরে হাদে জানবা। যেপেইর মাঝে আমার সম্পূর্ণ ভার্ব, ভার্ব এতা ক্রিয়া এতার মাঝে গিরিগিথানি দুই ধরনর ক্রিয়া ভার্ব এতা, আকতা সম্পূর্ণ, আকতা অসম্পূর্ণ। অসম্পূর্ণ আমরা পেয়ার দুহান আদা। ঔহান আমারতা যেহান, বাংলাত ঔহান, অসমীয়াত একইহান। কোনো ভেদাভেদ নেই এর মাঝে। ধাতুগির মাঝে। অসম্পূর্ণ আমরা যা ধাতু অসম্পূর্ণ, মি গেসুগা, মি যাউরিগা। কিন্তু গেসু পাস্ট টেন্সে, যিতৌগা পাস্ট টেন্সে, মি যাউরিগা, বারো me past tense me গেসিলুগা, ঔরে গম ধাতু আহিলে এপে যা ধাতু আহিল। ঔপেই ঔ রিপ্লেস করের আমার। অসম্পূর্ণ জ্ঞান। উহাদে গপি মি জিতৌগা, ভবিষ্যতে জিতৌগা, প্রেজেন্টে যাউরিগা, গেছিলুগা বুলতে গম যাতৌগা, এপি যা ধাতু, এপি গম ধাতু। এইগো অসম্পূর্ণ, আগর পূরণ করে। এরে অসম্পূর্ণ আমার জাগাহান। উহাদে আছ ধাতুগো, মি আসু, ভবিষ্যতে মি থাইতৌ, থাক ধাতু। কিন্তু এরে পেয়ারি গিয়ে অসম্পূর্ণ, বাংলাত উহান, আমি আছি, আমি থাকবো। আমি ছিলাম, আমি থাকবো, থাক ধাতু বুলে, অসমীয়াত মই থাকিম, মই আছো, মই থাকিম। এরেগি অসম্পূর্ণ। তানু যে আমার সম্পূর্ণ ধাতু, অ ধাতু অসম্পূর্ণগো। মি অসু, মি ঔরি, মি অসু, ঔরি, অসু, অনা, নাউন গঠন অনা, অনি। মি থাইতৌ, মি অসু, মি ঔরি, মি অসিলু, সম্পূর্ণ হাব্বি টেন্স হারো তানে ওরা সম্পূর্ণ ধাতু দরকার। কিয়া? দন্ত্য স অস ধাতু রচনা করে। ওরা অসম্পূর্ণ ধরিয়া আরেকবার অস ধাতু পেয়ে না তারা। হুদ্দা মৌলিক কালে যদি এগো আছে, যৌগিক কালে এগো অসে রিপ্লেস করে দিলা, নোয়া কোনো না আনতে। এহেন তানু, অর্থাৎ যেহান একদম সুজা যে নিয়মহান আছে, তো চিরাচরিত চলে আছে, যেহানরে মানুষর ভাষায় মানলো, যাই মানে তার ভাষায় তেমন যেহান বেদান্ত। আমার অর্থোগ্রাফি, অর্থোগ্রাফি বুললে তো আমার বানান বিজ্ঞান, মানে orthography rule regulation আছে, এতা হাবি ত্যাজ্য করে। প্রত্যেক সায়েন্স এহান, অর্থোগ্রাফি যে সায়েন্স, সায়েন্স এহান নিজস্ব সূত্র আছে, নিজস্ব রুল রেগুলেশন, হাবিতা পালই আছে তা। এতা হাবিতা আমরা তছনছ করিয়া। যেহান মানুষর ভাষায় যেহানর মাঝে বেদহান। নাস্তিক। হ্যাঁ। এহানরে, এ অর্থোগ্রাফি সায়েন্স এহানরে তছনছ করিয়া নিজর গরিপা কথাহান, গরিপা কথাহান যুক্তি আনা, নিজর হংকরা কথাহান যুক্তি আনা, এগুলো চলতা। এহানে নিয়ম হলে কিয়া চললা? সে বিভাগে তো চললা তাকে। কিয়া বুললে ডক্টর কালীপ্রসাদরে নিগেট করে আনা। একটা মাত্র কথা, অর্থাৎ তানুর যে উহানর যে যেগো এহান নিকাললো, আমার তাতে আস নাগই, আ দন্ত্য স ইতই, ছ নাগই দন্ত্য স ইলে আলো গিরক বুলতাই, প্রফেসর বীরেন্দ্র কুমার সিংহ অজা গিরক। ও অজা গিরক আয়া জেএসকোতে একদম ওপেনলি স্বীকার করলো, হাই মি কালীপ্রসাদরাং ইয়া করলু, রূপহানতে আমার তা ছগো থাইতই, রূপহানাতে ছগো থাকতই, উহান থানা লাগতই। উচ্চারণহানতে মিতে ছগো উচ্চারণ, উচ্চারণহানতে রূপহান, বানানহানতে রূপহান, এই যে মরফোলজি, আর রূপতত্ত্বহান বানানহান। আর স্বীকার করলো, ওগোই স্বীকার করলো বুলে ওগোরে পিছে সাইডলাইন করলো। গিরক দৌ অইয়া গেল, অজা গিরকরে সাইডলাইন করলো। তো ওই পরিষ্কার অইয়া যে সুলতান লোক, me doctor KP সিংহ দাদা গিরক বুললো, কালীপ্রসাদ অজারে, দাদা গিরক মি হান ইয়া করলু। দুই ঠেঙ্গ হইতা না, পিছে হইতা তাই ইয়া করেছে। হাই দাদা হান তুমসে, রূপহানতে ছগো থাইতই। আনতে কাকা গিরকে যেহান ব্যাকরণর তত্ত্বহান আনলো, এহান যেতাই এতা জড়িত আছি তাই প্রায় হাব্বিয়ে হারপিতারা, হাব্বিয়ে হারপানি না নাপানির কথা। কথা না। কারণ যেহান আমার পরম্পরা বানানহান যেহান গীতিস্বামীয়ে যেহান দেছে, এহান গীতিস্বামীয়ে নিজে মিটিং করিয়া এ বানান এহান কোনো প্রশ্নই নেই। 1968-এ কালীপ্রসাদে ডক্টরেট ডিগ্রি পানার পরে 1975-এ, 70র দশকে নাস্তিক কতগই মিলিয়া, এহানরে কন্ডেম করানি না, মানে কোনো স্টাডিও নেই, কোনো পেপারও নেই, কোনো রিসার্চও নেই, কিত্তাও নেই। যে কোনো আহানরে কন্ডেম করতে গেলেগা, উহানর বছরাত সেমিনারও না লাগে, উহানর বছরাত ডিসকাশনও না লাগে, উহানর বছরাত লেরিক ফঙকরানি লাগে। কিন্তু কোনো লেরিকও নেই, কোনো ডিসকাশনও নেই, কিত্তাও নেই, সাডেনলি মিটিং আহান ডাকলা। ডাহিয়া উহানাত দন্ত্য স বানান এহান আমার তা ইন্ট্রোডিউস করানি লাগে। তো দন্ত্য স বানান আহান ইন্ট্রোডিউস করতে গেলেগাতে গীতিস্বামীর বানান আহান বদলানি লাগতই, মদন মুখার্জিরতাও বদলানি লাগতই, জগৎমোহন ওঝারতাও বদলানি লাগতই। সমাজে 75-র আগে যেতা যেতা লেখক, যেতারে আমি পূজনীয় বুলিয়ার, উতা হাব্বির বানান বদলানি লাগতই নাই, হাই, তার মানে বেদহান বদলানি লাগতই। আমি পূর্বপুরুষ এতারে শ্রদ্ধা করিয়ার হাতে 32 ইংরেজিত মহাসভা যেদিন হঙসে জিনুয়ান যেতা বানান লেখেছিলা, যেতা নিজে নিজে হাবি বদলানি লাগতই নাই। উহানর ক্ষমতা উহান 75-এ যেতা মিটিংয়ে বইলা, এতারতা ও ক্ষমতা উহান আছে তা না। বুদ্ধর কথালো যদি চলতারা, তাহলে তো বুদ্ধিস্ট হইতেই তা নাই, হিন্দুতে নাইতেই নাই। তাইলে মহাসভার বিরোধী হইলে নাই। কারণ মহাসভার 32 ইংরেজি সিদ্ধান্ত না করলে, বানান না করলে, কিত্তাও না করলে আনতে, গতিকে এবাকা প্রশ্নহান ইলতাই কাকাই যে কথাহান মাতলো, উচ্চারণলো বানান। উতালে গিরিগিথানি মাদইগাং বাদ দিয়া, মাদইগাং এহানরে সম্পূর্ণ বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান নাগই বুলিয়া 75-এ যেতাই সভাত বহেছিলা উপেই না কোনো মাদইগাঙ নিমন্ত্রণ করেছি, না মাদইগাং নিমন্ত্রণ না করলেও মাদইগাঙর গজে কোনো স্টাডি করেছি, না মাদইগাং এহান আমার ভাষাহান, মাদইগাং এহানও আমার বৃহত্তর গোষ্ঠী আহানে অতার তারাহান, যেহানাত গোকুলানন্দ গীতিস্বামী তার মাতৃভাষা। তাইলে যে সভাহান অসে উহানাত মাদইগাং ইতে সুখ না থসি, না থসি, মাদইগাঙর সম্বন্ধে কোনো আলোচনাও নেই। রাজার গাঙ এহান এই বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান, রাজার গাঙর উদাহরণলো এহান চলানির কারণে কাকাই যেহান মাতলো অসু এগো রাজার গাঙ, ইসু এগো মাদইগাঙ। তাইলে দন্ত্য স যেতা বানান ইকরতারা, উতার কোনো আলোচনাত ইসুর গজে কোনো আর্টিকেল আগই না লেখেছি, এহানর পাছাত কোনো করিসু, করিসিল, ইসু, ইসিল। গিরিগিথানি উচ্চারণলো বানান যদি মাতিয়া, উতাইলে করেছিল এবং করেসিল দোহানি ভাষা আকহান। রাজার গাঙে করেসিল বুলিয়া বাংলায় করেছিল বুলতারা। গিরিগিথানি, উতাইলেতে দরবারহান লগলো নাই, সগলতে দরবারহান নাগই নাই। করেছিল, করেসিল। করেছিল, করেসিল। দরবারহান বানানর যেহান রূপহান, মরফোলজি যেহান মাতিয়ার, উহানাত করেসিল পেয়া আমারতা ঠিক আছে, লগলো দরবারহান অইতো নাই, সগলতে কিসাদে দরবার অইতো নাই। উতাইলেতে উচ্চারণলো যদি বানান বুলিয়া, উতাইলে বাংলান্তরাংত যদি থেয়নি মনিয়া, উতাইলে করেসিলে বুলতে নাই। করেসিল বুললেতে মাদইগাঙেতে করেসিল না বুলতারা নাই। মাদইগাঙে করেসিল বুলতারা, অসমীয়ায়ও লগ উচ্চারণ করে, মাদইগাঙেও লগ উচ্চারণ করে, রাজারগাঙেও লগরে জোরহান দিয়া ব্যঞ্জন বর্ণ, স্বরবর্ণযুক্ত উচ্চারণ এহান বাংলায় করতারা করেছিল। কিন্তু স্বরবর্ণযুক্ত উচ্চারণ এহান রাজার গাঙে না করতারা, মাদই গাঙে না করতারা, কারে অনুসরণ করিয়া? অসমীয়া। অসমীয়ায় করিছিল, রাজার গাঙেও করেছিল, মাদই গাঙে করিছিল। তাহলে অসমীয়ার করেছিল উচ্চারণগত, শব্দগত কোনো পার্থক্য মাদই গাঙর লগে, অসমীয়া এবং মাদই গাঙ কোনো পার্থক্য নেই, উচ্চারণগত, রূপগত হাব্বিতাত। তারপরে করিসে, করিসে শব্দগ করেসে, আমার জাতে মাতিয়ারতা করেসে, বাংলায় মাতিয়ারতা করেছে, করিয়াছে। বাংলার লগে আমারতা তফাৎ, রাজার গাঙর মাদই গাঙরতা। কিন্তু মাদই গাঙে করিসে, অসমীয়ায়ও করিছে। তাইলে মাদই গাঙর করিসে, অসমীয়ায় করিছে অইলহানতে, এহানরে হিন্দির লগে মিল না বুলিয়া অসমীয়ার লগে মিল বুললে আমারতা কোনো ক্ষতি আয়তা? হিন্দির লগে কিসাদে সঠিক মিল শব্দ আগো দেওয়া পারতাঙাইতা? তাইলে রাজার গাঙে তাই নিজর ভাষাহানর মাদই গাঙর রূপহানরে থেই করিয়া থদিয়া যে আমার ভাষাহান হিন্দির লগে মিল বুলিয়া দাব দেছি। তাইলে করিসে, করিছিল, দেখিয়া, দেখিয়া শব্দ এগো দেহিয়া, দন্ত্য স গ হগর উতারা, উতাইলেতে খগতে কিয়া হগই? দেহিয়াগো রাজার গাঙে মাতে, মাদই গাঙে দেখিয়া বুলে, অসমীয়ায়ও দেখিয়া বুলে। তাইলে মাদই গাঙে দেখিয়া বুলে, অসমীয়াও দেখিয়া। হিন্দিলো দেখ লিয়া বা দেখিয়া, হিন্দিলোতে মাদই গাঙে যতহান অসমীয়ার লগে ডাইরেক্ট মিল অইয়া মাতের। খাইছিল, খাইছিল, মানে থোয়াছে, এসাদে যে উচ্চারণগত যেতা তা মাদই গাঙর লগে আমার মানুরতা মিল। অতএব যেতা নাস্তিক মানু, যেতা পরশ্রীকাতর মানু, যেতাই আমার ভাষাতত্ত্ববিদগরে কন্ডেম করতে গিয়া মাদইগাং সমাজ আহানর ডিসকাশনর ভিতরে না হমিয়া যে মাদইগাং এহানরে সম্পূর্ণ বিষ্ণুপ্রিয়া মণিত্বত্ত শেষা দিলে, আর বিষ্ণুপ্রিয়া মণিপুরী ভাষা চর্চা যদি মাদইগাং না করিয়া, উতাইলেতে বিষ্ণুপ্রিয়া মণিপুরী ইমার আসল রূপ উহানতে ফুটিয়া না উঠতই। যেসাদে আপার আসাম ছাড়া লোয়ার আসাম না, বাঙালি যেসাদে বিভিন্ন উপভাষায় মিলিয়া বাংলা, উসাদে আমারতাও রাজার গাং মিদিনগাং মিলিয়া এখন নাই। গতিকে কাকাই যে মাতলো উদাহরণ হান, অ যোগ উ অসু, এহান যদি দন্ত্য স অর, উতাইলে ইসুতে কিসাদে অইতই? ভূ ধাতুত্ত অ ধাতু অসে, ভূ ধাতুত্ত অ ধাতু অসে, অ ধাতুত্ত হ ধাতু অসে বাংলা। আমার ঠারে অ অসে, অসমীয়াত, পূর্ব বাংলাত অ আছে। অইলাম, অইসি, গিরিগিথানি, হ হয়েগ বাংলার হইয়াছি, কিন্তু পূর্ব বাংলাতে অইলাম, অইছি। তাইলে মাদই রাজার গাঙর যেগ অগ যেগ, এগতে বাংলার লগে মিল নেইতা, কুতিতাতে কিসাদে? বাংলার হইয়াছি এতে কলকাতার তাই মাত্তারাতা নাই। সাধু বাংলা ভাষায় মাত্তারাতা নাই। কিন্তু অইলাম, অইছি, এহানতে কুমই মাত্তারাতা? এহানতে পূর্ব বাংলাতে আমার করিমগঞ্জর বাংলা যেহান, এপেইতে করিমগঞ্জর মানু আছি, শিলচরর বাংলা টটরতারা মানু আছি লোকেল। তাইলে আমার পাথারকান্দির উতাই হইয়াছি বুলিয়া টটরতারা না অইলাম বুলিয়া টটরতারা? অ ধাতু এগ যদি বাংলাতে হসে, এহান মাতে নারো। কলকাতার সাধু ভাষাহান যেহান ডমিনেট করেছে, ওরা হইতে পারে, কিন্তু পূর্ব বাংলাতে অ আছে। গতিকে রাজার গাঙর ভাষাহানাত অ এগ রিপ্রেজেন্ট করেসেতা পূর্ব বাংলার অ। যেমন, অইলাম, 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 অইলাং, দুহান দুগ শব্দ থাং। করলাম, করলাং, দুগ শব্দ থাং। সংস্কৃত ভাষায় মগর তলে হ্রস্বহান দেনা বা ঙগ উতারা। দগি মূলে অইলাম, অইলাং, আগ না। তাইলে অস ধাতুত্ত যদি এতা হাবি অর বুলতারা, উতাইলে তে অস ধাতুতে পাস্ট টেন্সে কিহান করতে? যেবাকা অস এগত্ত সু দিলে নাই হায়, উতাইলে পাস্ট টেন্সে অইলাং না বুলিয়া অসুইলাং বুলতে নাই। কারণ তি অসগ বাদ দিয়াতে প্রত্যয়গ কুম্বাকা লাগিতারাগাতা। গিরিগিথানি, সংস্কৃত ব্যাকরণতে আমিও পাকরেছি নাই। সংস্কৃত ব্যাকরণ মোর সাবজেক্টহানই সংস্কৃত। ধাতুগ যদি অ এগ স্বীকার না করিয়া যদি অস বুলর, উতাইলে তে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানতে আকাশে তলামেসে হান নাগই নাই, এহানতে বেদহান নাই। বৈদিক ভাষাত্ত সংস্কৃত ভাষা, সংস্কৃত ভাষাত্ত প্রাকৃত ভাষা, প্রাকৃত ভাষাত্ত আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান যদি অইয়া থার, তাইলে ভূ ধাতু এগত্ত অ ধাতু আমারতা অসে হান স্বীকার করাই লাগতই। কিয়াকা বুললে অ ধাতু স্বীকার না করলে তে অইলাংতে কিসাদে লেখতেই? অসইলাং লেখতে নাই, অসগ যদি ধাতুগ স্বীকার করো, অগ যদি ধাতুগ স্বীকার না করলে প্রেজেন্ট টেন্সে তে তি দিয়া বেললে অসু, প্রেজেন্ট পারফেক্ট টেন্সে। অ, এতা দিয়া বেললে, পাস্ট টেন্সে তে কিহান করতে? ফিউচার টেন্সে তে কিহান করতে? না, না, প্রেজেন্ট পারফেক্ট তে তো নুয়ারতারা। না, তারা। অসু নুয়ার, কিয়া নারতারা বুলতে, পারফেক্ট টেন্স বুলে অক্সিলারি ভার্ব লাগতই। হ্যাঁ। অসুগ যদি ধাতু অর, অস উগ মার্কারগ, বিভক্তিগ, হ্যাঁ, হ্যাঁ। অক্সিলারি ভার্ব ধাতুগ তো কই। তাই আমি পরিষ্কার হারপেয়ার যে তারা রাজারগাং, মাদইগাং পূর্ণ কম্পারেটিভ স্টাডি যে করে নুয়ারে, উগ দয়া করিয়া ভাষার য়ারিত না হমানিয়া বালা। এহান ইন্টেনশনাল করেছি এরাংতে, গৌড় ধর্ম এহান না করানি, যেতা যেতা দন্ত্য স বানানর নেতৃত্ব দেছিতা আমার ধর্ম না করতারা ওতা। যেতাই আমার নামসাগ না করতারা, আমার মহাপ্রভু না করতারা। মাতিক বুললে আমার দেবুদারও বুলিক, লক্ষ্মীন্দ্র, দেবুদা বা কার্তিক সান্ডিল্য বুলিক, যেতা যেতা দন্ত্য স রিপ্রেজেন্ট করেছি। তানু মহাপ্রভুরে না করতারা, সাধু বাবারে না করতারা, হুতা কালীপ্রসাদ না করতারা, এহান সমাজে জুড় দিয়ে এটা। গিরিগিথানি, সমাজে এহান হারপেয়া থই, যেতাই সাধু বাবা না করতারা, যেতাই আমার ধর্মহান না করতারা, আমার নামসাগ না করতারা, উতাই দন্ত্য স বানানি করতারা। ত্রিপুরাত লালইয়া আছেগা, আমার আসামেও লালইয়া আছেগা, বাংলাদেশর মানুরাঙও মাতিয়ার হান, ভাষাহানে কোনোদিন মানু আগ কন্ডেম করানি, জাতি আহানর ইতিহাস, ধর্ম, সংস্কৃতি কন্ডেম করানিকা কোনোদিন সাহিত্যহান অনা নুয়ারে। অতএব আমি আহ্বান জানিয়ারতা যে আমার ভাষাহানর আলোচনা করতে আমার ধর্মহান, আমার সংস্কৃতিহান, ভৌগোলিক পরিসীমা, তৎসঙ্গে মহাজন যেন গতঃ স পন্থা। পথগ কুংগ? মহাজনে আটেসিগ পথগ। কুংগ? গীতিস্বামীয়ে যে বানানানি করেছে, ও বানানহান কালীপ্রসাদে অনুসরণ করেছে। নির্দ্বিধায় কালীপ্রসাদর অনুসরণ করানি মানে আমার কর্তব্য। যদি ব্যাকরণে যারগা, উতাইলে তি মাদইগাং বাদ দিয়া বিষ্ণুপ্রিয়া মণিপুরীর আলোচনা করে না। এ প্রসঙ্গে মি আলোচনাহান যেহেতু মি হমিলু তাই কারণে যে জিনিসে আর খানি ক্লিয়ার হয়ে বুলিয়া। তো গতিকে বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণে মাদইগাঙের অবদান এনে সানাত কাকাগিরকে খানিক Importance of Madaigang and negligence of Madaigang। মাদইগাঙে আনতে সাহিত্য পরিষদ যেতা আমার মাসুঘাটে বহসিলা, তাতে মাদইগাঙে আনতে টোটালি নেগলেক্ট করিয়া থরেছি। মানে কোনো আলোচনাই না করেছি, তার কোনো শব্দই না ধরেছি। কিন্তু আমি মাতিয়ার হান মাদইগাং বাদ দিয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর আলোচনা অনাই নুয়ারে। এহান এগো সারা খানিক। Importance of Madoi Gang in Bishnupriya Manipuri language. এপে জিনিস এহান মি ফঙকরে মাতিং। মাদৈ শব্দর অর্থ কি? হ্যাঁ। অসমীয়ার হাবিত্ত পুরানা ডিকশনারি অভিধানহান যাউতারা, তানুর হেমকোষ, হেমকোষ যেহান হাবিত্ত পুরানা অভিধানহান চেইবাং, মাদৈ শব্দর অর্থ রানী বা রাজার বিধবা। মাদৈ। অর্থাৎ মণিপুরে, বিষ্ণুপ্রিয়া মণিপুরী কুম্বাকা মেজর হমাসি আমি আসলে। ডক্টর কে.পি. সিনহার A Note on the Term Bishnupriya Manipuri এহান লেরিকহান আছে, ওহান অইলে অভিপ্রায় আকান্ত থসে 663 AD, 7th century, 663, ওহান 7th century. পয়লা যে কামরূপত্ত ডাঙর গ্রুপ আহান মণিপুরে হমাসি, রানীগো, রানীও রাজকুমারীগো, মাদৈ লেইমা চেংগুরুম না। নাওথিংখং, মণিপুর রাজা হলো বিয়াসে, উপে কামরূপত্ত ডাঙর গ্রুপ আহান হমাসে 7th century. খেয়াল করি, 7th century, যেবাকা বর্তমানে অসমীয়া ভাষা জন্ম না অসে, ওহান ইস্টার্ন মাগধী চলেরতা, আসামে, কামরূপে। ওপে হমাসিগা গ্রুপ এহান। এতা মণিপুর হমিলাগা। যেতারে মেইতেইয়ে মাততারাতাই লেইমা নাই। আমি মাততারা মাদৈ গাং। মাদৈ ওপরংতাই হেমকোষহান চেইবাং। হেমকোষহান চেইলে দেখতাই মাদৈ মানে রানী বা রাজার বিধবা। রোজার বিধবা। এহান পেইতাঙাই হেমকোষে চেইবাং। এও শব্দ আহে তো কামরূপেত্ত আসে। মাদৈ শব্দগই অপিত্ত আসে। অপিত্ত হমাসিগা ভাষা, এ বানান হমাসিগা। এতা আমি লেইমা নাই বা আমি মাদৈ গাং, মেইতেইয়ে লেইমা নাই, আমি মাদৈ গাং বুলিয়া। 13th সেঞ্চুরির মধ্যে, তোমার 13th সেঞ্চুরির মধ্যে আর বেঙ্গলেত্ত গ্রুপ আহান হমাসিগা। গিরিথানি, বেঙ্গল বুললে কিন্তু আমি পুরনো মনা বিচারবাং। এবার করিমগঞ্জ খাল করি, প্রতাপগড় এরিয়াও খাল করি গিরিথানি। এগো পুরনো সিলেট ডিস্ট্রিক্টর সাব ডিভিশন। কারণ আমার মানু মণিপুরেত্ত উল্টা আহেসে, পেয়া আহেসে মানে তো উল্টা কুম্বাকা এক্সোডাস অসে, পাগল মরছে, তা দিতা, কুঁদে দিতা, তাহলে আগেকার জাগা ফিরতারাতা। মণিপুরেত্ত উল্টা যে রিভার্স মাইগ্রেশন অসে যেবাকা, ওপে আমার তো প্রতাপগড়ে বহুত আগেত্ত আছে। পুণ্ডরীকাক্ষ এগো বহুত আগে আছে। তার বাবা পুলেন শর্মা ওপেইত আছে। তার আগেত্ত আছে হাতে প্রতাপগড় ইতিহাস তা করলে হাবিনা আমার মানু হয়তো মণিপুর হমাসে, আগে হমাসে, এহান হয়তো বুঝতে পারে। এরে হানতে। হানতে তাও, তারা আমি মাতিয়ারতাই, পূর্ববঙ্গ তাহলে তার মাঝে রাজার গাঙ। মেইতেইয়ে মাততারাতাই নিংথৌ নাই। এরে যে দ্বিয় ভাষাহানলো, এই দ্বিয়হানে কিয়া মণিপুর মাটি, অন্যান্য তো হমাসি, তোরা তো না হবে কোনো কথা নেই। আর্যর প্রব্রজনেত্ত মণিপুর আগেত্ত অনেক, ইসান্দর এরা আরম্ভ আগেত্ত বা পড়তে আরম্ভ চলেছে। উত্তর ভারতেত্ত আইতে নিশ্চয়ই আইতে হ্যাঁ, ভারত অন্যান্য অংশেত্ত আইতে হ্যাঁ। এতা হাবি মণিপুরে যে টুয়ার্ডস 14 বা 15 বিষ্ণুপ্রিয়া ভাষা আছে। ওকে হুদা রাজার গাঙ হমতা নয়, হুদা মাদৈ গাঙ হমতা নয়। যেভাবে আমার কোনো শব্দ উচ্চারণ আমি যদি রূপ বিচার দেখা, খানি আমার সংকোচ হইলে মাদৈ গাঙ বিচার অরিজিনাল রূপহান পেইতাম। হরি বল, হরি বল। এবাকা আমি, এবাকা মানস গিরকে মাতলো, দেখেছিলু, হবইলা মানে হব, তার মানে দেখেছিলু, হব পিতা। অরিজিনাল রূপহান মাদৈ গাঙ। মাদৈ গাঙ পিতা। এখন আগেকার অরিজিনাল রূপহান মাদৈ গাঙ পিতা। যে পিতা জিজ্ঞা, দন্ত্য স গ হব না, মনে হয় দন্ত্য স গ, বর্ণ আগো হব না ও, শিস ধ্বনিহান হ ধ্বনিত পরিণত হতা। ধ্বনিহান পরিবর্তন হতা, বর্ণগ, অক্ষরগ পরিবর্তন না। কারণ মনে থাকবে। শিস ধ্বনিহান হ ধ্বনিত পরিণত অরতা। কোনো কোনো সময় অরতা, আমার তো হাবিস করে না অসে। কারণ মাদৈ গাঙ এহান না অর। সাধারণত মাদৈ গাঙে না অর। ছগ হগত পরিণত না, ছগতে কি হবে যেটা? আমি যে ছৌ করে, ছর জাগা উচ্চারণ না করিয়া, ডেন্টাল এস না করিয়া, অ্যাকচুয়ালি তালব্য শ, তালব্য শ উচ্চারণ করিয়া, তালব্য শ তো হত পরিণত পারে, ওহানলো হ ধ্বনিহান হত পরিণত করতা, এন্ড কালিমা দমে, ছৌতা আমি ছৌ উচ্চারণ না করে আছে। ও হত তো এক্সাম্পলহান দিঙ্গি থাকি। আমি মাত্র তাই বাংলা লিখতে তারাই। সৈন্যই চলবে না। আয়মান ঠারকে আমরা ক্ষয়ণীয় হতে নাশ হতই বুলিয়া। সৌ কিহাত হইতা। ছয়নয় হবে না, বাংলা ছ, ওগো ছগো। তো দেড় যেমন আমার ছগো, আমার মানে কিতা বুলে, ক্ষয়ণীয় হতে নাই, তুই নাই, ক্ষয়ণীয় হতে ইয়া করতো বুলাম। ক্ষয়ণীয় হতে না করতো। হগো কিহান, ছগো হগো তারাগই। যেহেতু ছগো আমি, ছগোর যা উচ্চারণ না করিয়া, তালব্য শগোর যা উচ্চারণ করিয়া, ওখানে হগো হদন করে। ছগো হগো হতে না করে মনে ভাঙিয়ে থাকে। ধ্বনিহান বলতে হতা। আমি দন্ত্য সগো আখলো তাহলে কোনোদিন দন্ত্য স নাও পারিয়ার, বাঙালি নাও পারতারা, আমিও নাও পারিয়ার। ওটা যুক্তাক্ষর দন্ত্য আইতে, স্কুল বুললে আইতে, স্থান বুললে দন্ত্য উচ্চারণ আমরা আইতে। যুক্তাক্ষরে তোমার ডেঞ্জারাস শব্দ আমরা আইতে। অর্থাৎ আমার ডেঞ্জারাস শব্দ, যদি উচ্চারণ করলে থেকে জানি, স্কুল তাহলে স্কুল দন্ত্য স থাইতই, আসে গর মাঝে, দন্ত্য স থাইতে না, তালব্য শ দেই, সাধারণত তালব্য শ না আসবো, ডেঞ্জারাস শব্দ না আসবো। বাংলা তো আমি সাগর, সমুদ্র বুলিয়ার, সমুদ্র বুলিয়ার। বাংলায় সাগর বুললে দন্ত্য স, সমুদ্র বুললে যে তালব্য শ, দন্ত্য স, আমার বাংলা তো নয়, তথাও দন্ত্য স। রুডু বড় সম্মান করতে হবে। এই ধান যে রুডু তা আছে। হানতে উচ্চারণ লইয়া বানান, বানান দুই ধরনর, deep orthography, shallow orthography. যে বানান উচ্চারণ লইয়া অর, উচ্চারণহানলো যেহান ইতিহান্তে ওখানোর shallow orthography, deep orthography, প্রকৃত উচ্চারণ ঠিক থাইতে পারে, নাইতে পারে। তার রুট ও তার এটিমোলজি হলো যদি, যেমন ইংলিশ অফেন বললাম, অফেন না বললাম, PLSM সাম বললাম, প্লাসাম না বললাম। এটা তাই ডিপ অর্থোগ্রাফি। বাংলাও ডিপ অর্থোগ্রাফি, দ্বার বললাম। আমি তো দ্বার বললাম, গল্প করে, তাহলে দ্বার বললাম, গল্প লিখতে। সাধারণত না হয়। তানু মাতে কন্যা বুলতাই। কন্যা যে ক দন্ত্য ন নিয়া কারণ লিখতাই। লিখতে তো য-ফলা যে আকার যে কন্যা। কিন্তু মাতে কন্যা। উচ্চারণ আর বানান তোমার লিখতাই। এটা ডিপ অর্থোগ্রাফির নিয়ম। আমার তো ডিপ অর্থোগ্রাফি। অর্থাৎ যেপেই আমারতা তৎসম শব্দ আসবে আমি যেহান অরিজিনাল বানান, যেহান সংস্কৃত হয়, যেহান করি। তদ্ভব অইলে আমি প্রাকৃত তত্ত্ব, যেহান সংস্কৃত বানান, আমি করি। এখন উচ্চারণ বানান, কৃষ্ণ মাতন আছে, কৃষ্ণ, কৃষ্ণ বুলতে, ক ঋকার, দন্ত্য স নয় লিখো, মুদির সন্তান না আহে, উচ্চারণ যদি বানিয়ে লিখো না। এবার যা গেছিল, সে দন্ত্য স লিখো, তালব্য শ লিখো, সাহিত্য বানান তালব্য শ লিখো। আরে কাকা, আলোচনা না, ওখানে খালি না হইলে ক্লিয়ার না। উচ্চারণলো বানান লেপ করতে গিয়া, যদি দন্ত্য স হবর বুলিয়া, আমি দন্ত্য স করে সে দন্ত্য স দিক বুলতারা। ওখানে তাই সম্পূর্ণভাবে রাজার গাঙর ইয়ার। আমার ভাষা রাজার গাঙর ভাষা না। আমার ভাষাহানর নাং বিষ্ণুপ্রিয়া মণিপুরী। গিরিগিথানি হব্বা কর। ব্যাকরণর প্রয়োজন নেই, কাণ্ডজ্ঞানর প্রয়োজন, বিবেকর প্রয়োজন। কাণ্ডজ্ঞান যদি খানি থার, বিবেক যদি খানি থার, বা সত্য অসত্য বিচার যদি খানি থার, উতাইলে ও মানু কোনোদিন না মাততই যে দন্ত্য স করেসে, করে হে উড়িয়ার হাতে দন্ত্য স দিক। গিরিগিথানি, এহানতে তোমার রাজার গাঙর ইয়ার না। মাদই গাঙে করি হে বুলতারাতা। না, রাজার গাঙ করেসে দন্ত্য স না বুলতা, তালব্য শ। না, না, আমি মাতি কাকা, দন্ত্য স তো করে দিন মানে। ঠিক আছে। ও কঠিন ওয়ানা না চিকা। দন্ত্য স ওই চিনে সিহান। তাইলে করে হি, মাদই গাঙে করেসিল বুলতারাতা। না করেসিল বুলতারাতা। ওখান। তুই যদি বিষ্ণুপ্রিয়া মণিপুরী অইয়া থা, তাইলে তুই মাদই গাঙ আর তোর ভাষা না কো। হ্যাঁ, তুই যেদিন ব্যাকরণ লেখলে দিন ওয়ান মাদই গাঙ এই মানু নাও থাকলে। শুভাশিসরে বাদ দিয়া, শুভাশিসরে বাদ দিয়া আধুনিক বিষ্ণুপ্রিয়া মণিপুরী ভাষার ইয়ারি ওপার হলো। তাইলে শুভাশিসে মাদই গাঙ শব্দ যেটা ব্যবহার করলো, ওটাতি সাহিত্যত্ত উড়ালিয়া বেলা বেলা লাগতই নাই। গোকুলানন্দ গীতিস্বামী করা উড়ালিয়া বেলা বেলা লাগতই নাই। মাদই গাঙ এহানর যদি তুমি আলোচনা টোটালি না নয়, তাইলে করিহিল, বাংলা করিসিল, অসমীয়ায় কিতা বুলে করিসিল, বাংলা, মাদই গাঙে কিতা বুলে করিসিল, করিসে, অসমীয়ায় কিতা বুলে করিসে, মাদই গাঙে কিতা বুলে করিসে, কিন্তু অসমীয়ায় করিহে বুলেতা না, মাদই গাঙে করিহে বুলেতা না, যেহেতু দন্ত্য স নাগই আর হে অসমীয়ায় তো করিহে না বুলতাম। আচ্ছা, রাজারগাঁও তাই যেতা দন্ত্য স হর, উতা এতে সেজাই, সেজাই বাংলা হায়। এতা পূর্ব বাংলার ওই হেজাই বুলে। এহান তোমারাং যে দন্ত্য স হর এহান, তুমি নিজে নিজে মাইমালনা যারে এহান না। সাহিত্য পরিষদর বানান এহান ইয়াকরতারা, তাইলে লোকাস থিওরিহান ইয়াকরানি লাগতই। ডুমচারাল যেতা লোকাস টুতা, করিমগঞ্জে কিতাদে যেতা যেতা লোকাস, মাইমাল যেতা, বিভিন্ন লোকাস টুতাই হেজাই বুলতারা। দন্ত্য স রে হ বুলতারা। উহানলো গৌরব করানির বিষয়হান নাগই নাই উহান। উহানে তে সুনীতি কুমারে ছোট জাত বুলেসে উহানতে সাহিত্য পরিষদে লেপ করে দে। ছোট জাত কুনতা? যেতাই নিজর ধর্মহান না করতারা, উতা ছোট জাত নাই। মহাপ্রভু চৈতন্যদেব না করতারা, উতাই দন্ত্য স লেখতারা, উতাই ভুবনেশ্বর সাধু ঠাকুর না করতারা। গৌরব করতারা হান কুনহান? হেজাই, সেজাই। আরে, আইলাম, বইলাম, খাইলাম, ইঞ্চেল জাকারিয়া তলে থ। ইঞ্চেলহান জাকারিয়া তলে থ, এহান কার ভাষাহান? পূর্ব বাংলার মাইমালর ভাষাহান নাগই? আমার ঠারে কিতা বুলিয়া, ইঞ্চেলহান জাকারিয়া তলে থ। ইঞ্চেল জাকারিয়া তলে থ। সুর বদলাইলে কোন ভাষাহান অরতা? মাটির তলে পানি আছে। এটাই খালি বাক্কা ডাঙর অসে য়ারি। ইনডাইরেক্টলি আমারে ছোট জাত করানিকা দন্ত্য স বানান আহান যে ইন্ট্রোডিউস করেইলা। যেহানে মহাপ্রভু না করতারা কতগ, হ্রস্য ই কার মতো ওই জাতহানর মশানার যে ধর্ম সংস্কৃতি পুরা লম করে দিতাঙাই বুলিয়া। যত নাস্তিক মনোভাবাপন্ন মানুয়ে গিরিগিথানি উহানলো যে করেসে করেহে, চেক মাদই গাঙে ইসে, অহে, ইসে বুলতারাতা না ইহে বুলতারাতা না, তাহলে বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণর সঠিক দরিয়া যদি থইয়া থাকে, মাদই গাঙে দরিয়া থইতা। এবাকাও জাত এহানর আন্তর্জাতিক স্তরে যেতাই কাকরেসিগা, যেতাই গ্রুপিজম না করতারা, বাংলাদেশে আমার দেখি অনাচার গ্রুপিজম, অনাচার স্বভাব, অনাচার চরিত্র মাদই গাঙে সমাজে এবাকাও সমাজর সংস্কৃতি দরিয়া থইতা। তানু আমার ভাষার কন্ট্রিবিউশন করেসি, দিন আহান তোমার লগে কৌলি না করেসি, সাহিত্যলো করিয়া গেসি। এতা হাব্বি রাজারগাঙি মানু এতাই গ্রুপিজম করানির পরেও যেতাই হালালিত অধিবেশন করিয়া রাজারগাঙি আগরে সভাপতি করতা। গিরিগিথানি খানি আহান নিজর বিচার বিবেক খানি খাল করিয়া চেইবা। তুমি কোনোদিন ভাষার চর্চা করতে মাদই গাঙি আগ না ডাকলাই, কোনোদিন মহাসভার সভাপতি আগ মাদই গাঙি না করলাই, কোনো কিছু আহানাত গোকুলানন্দ গীতিস্বামী সজাগ করেসে জাত এহান। মহাপ্রভু চৈতন্যদেব, আমি তে মহাপ্রভু মানু না। তৃণাদপি সুনীচেন তরোরিব সহিষ্ণু, অমানিনা মান দেনা, অমানিনা যেতারে অসম্মান না কররাই তারে সম্মান দেনা হিকিক। তাই আমি অনুরোধ করিয়ারতা গোকুলানন্দ গীতিস্বামী মাদই গাঙ উহানরে কন্ডেম করানিকা 1975-এ যেতা যেতা রেজলিউশন নেসিগা, এহানলো, এহান না লেখিও বুলিয়া। কিহান ক্ষতি করলা হান? মাদই গাঙি আগ এহান ন বুলে, রাজারগাঙে এহান ল বুলে, তুমি আর দেনার কোনো যুক্তি আহিলতা? উহানতে ইনডাইরেক্টলি মাদই গাঙ ব্যবহার না করে বুললাই হান নাই। এহান ন, এহান ল। দোহানি তামাতা দোহানি ইউজ করলে ক্ষতিহান কিহান? হাই এহান। না, না, অসে, আসে লেখানি লাগতই বুলানি মানে মাদই গাঙ না লেখে বুলানি আর না। ওখানে এহান মাতুরি তা, এহান লিঙ্গুইস্টিক ইম্পিরিয়ালিজম। হ্যাঁ। এহান এক সাম্রাজ্যবাদ আহান। সাম্রাজ্যবাদ আহান। ভাষা সাম্রাজ্যবাদ আহান, এহান চালাসে। যদিও মি মানসিক লোকে ধ্যান মাতলো, মি মাততারা অইতাই সম্পূর্ণ orthographic rule regulation মাততারা অইতা, তার মোর তো খানি তো তোমার যোগা, কিন্তু মোর orthographic rule regulation মাতুরি অইতা, অর্থোগ্রাফিক ভাষা বিজ্ঞান রুল রেগুলেশন মাতুরি এহান, ভাষিক ভাষালো এহান সাম্রাজ্যবাদ আহান, হ্যাঁ। আমার সমাজে এহান চলে আসে। আমার সাহিত্য পরিষদ, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ এহান, ভাষালো সাম্রাজ্যবাদ আহান, বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান আছে হান, বহুত আগে তো আছে, হান আজিবেও হান চলে যাবে। দাদা কাকা, একটা কথা ক্লিয়ার করে। সাহিত্য পরিষদর সভাপতি মি না। হাই। মোর মুঙে কাকাই মোর সৌহানরে গালাইলে দে মতো। হাই, না, না, না। কিতা বা সাহিত্য সভার মানু না। হাই, হাই। মানে কাকাই আমি ক্লিয়ার করে দিং, সাহিত্য পরিষদ সম্বন্ধে। হাই। সাহিত্য পরিষদ সভাপতিগো মি, এবাকা মি পুরা 100% মহাসভার মানু। কারণ মি সাহিত্য সভার লগে নেইগো নাই। সময় আসিলু এবাকাতে নেইহান। কাকাই মোর লগে ইন্টারভিউহান দিতে মহাসভার বিরুদ্ধে, সাহিত্য পরিষদর বিরুদ্ধে, টোটালে স্বাভাবিক মি দুঃখ পেইতাং। হাই। কারণ তো সাহিত্য পরিষদর পুরা সভাপতিহান মোর সম্মানহান আসিব না। মোর সংগঠনর এগেইনস্টে টোটালে তুমি। হাই, ওহান মি সাহিত্য পরিষদ নাম। সাহিত্য পরিষদে চাম্পালাল নেই হইল। আসিল তার নিজস্ব। আচ্ছা, সাহিত্য পরিষদে ও মহাসভা আমার কৃষ্ণদাস শাস্ত্রী নেই হইল। আছে। মেইন মহাসভার উপদেষ্টাগো চন্দ্রকান্ত দন্ত্য স লেখেইল। দন্ত্য স। না, গতিকে as a whole সাহিত্য পরিষদ মহাসভারে গালানা। হাই। মহাসভার কতিপয় নাস্তিক মানুয়ে সমাজে বিভ্রান্তি করতারা। কারণ মহাসভা সাহিত্য পরিষদ উপরে তো শুভাশিস ইয়া করে না করে ইনহা। না ডক্টর রঞ্জিতে ত্রিপুরার বহু হবা হবা লেখক যেতা আসিলা তাতে। গতিকে সাহিত্য পরিষদর 75-এ ভুল আহান করেছে। হ্যাঁ, ওহানর কাতে মি মাপ চেইনু। মি সাহিত্য পরিষদর সভাপতি অনার পরে এবাকাতে আমার মহাসভাহান যেহান, ওহান স্টার্ট মহাসভাহান আমার হাব্বি আছে। পাবলিকতে যেমন জনসমর্থন ওহানতে এবাকা প্রতাপগড়ে আমার জনসমর্থন ইয়া হবে। কারণ সুদেষ্ণারে না করতারা ওহান মানুরে বুঝান মারেছি নাই। এবাকা সমাজে পপুলার সংগঠন আগ হিসাবে মহাসভা বারংবার। কারণ সাহিত্য সভা মহাসভা আনা লাগতই। প্রিন্সিপাল আনা সেদিক সারে সাহিত্য সভা। কারণ সাহিত্য সভা ও মহাসভা। নন্দকিশোর হয় কি সাহিত্য সভা করে দেছিল, গোপেন কাকা সাহিত্য পরিষদর পয়লাকার সেক্রেটারি হই গোপেন্দ্র কুমার সিংহ নাই। কাকাই ওহান খেয়াল না করো। ওহানাত পরিষ্কার লেরিক ওহানাত কাকাই লেখিয়া গেছেগা, সমাজে সাহিত্য পরিষদ থাইতে অন্য কোনো সংগঠন থানার কোনো যুক্তি নেই। এহান কিন্তু সাহিত্য সভা হংকরেছে ওই লেখেছে, কাকাই হবা আছে ইসগা। গতিকে আমি সাহিত্য পরিষদর চেয়ারহান মহাসভারও সাহিত্য সভা, সাহিত্য সভারও আমি আর সাহিত্য পরিষদর বরাবি। কিয়া বুললে গোষ্ঠী আনে কত মানে 20-25গলো অধিবেশন করিয়া সমাজের বিশৃঙ্খলা আনথানার দরকার নেই। সাহিত্য পরিষদ বড় আমি মাতিয়া থাক যে আমি 75 একটাই ভুল করলাম। আমি তো এবাকা সমাজে শুদ্ধ পথে সাহিত্য পরিষদ মহাসভায় আমি চেয়ারহান, যেহেতু গোকুলানন্দ গীতিস্বামী বানান বদলানা টাঙাই, গতিকে মি কতগো নাস্তিক করিয়া নিল বানান করিয়া তেল তা লাভ নেই। ওহানে আমি সাহিত্য পরিষদে বা মহাসভায় আমি চেয়ারহান বৃহত্তর সমাজ এহান মহাসভার সাথী গটাইতে গেলেগা নন্দকিশোরর প্রিন্সিপালহান দেখা মেম্বারশিপলো সাহিত্য সভার আই লগে পঞ্চবিষ্ণুপ্রিয়া ব্যাঘ্রগোত্ররে যে মহাসভাত্ত আউট করে দিছিলা, পঞ্চবিষ্ণুপ্রিয়া নেইতা বুলিয়া। এতারে আমি বর্তমান মহাসভায় আমি হাব্বিরে কল করি। কারণ ব্যাঘ্রগোত্রীয় পঞ্চবিষ্ণুপ্রিয়া লেহাত নেই হইতে পারে। আজিকার রাজারগাং ভাষাহানাত 90% ব্যাঘ্রগোত্রীয়র অবদান। কাকাহান হাইয়া না, না ওইহান। আজি বিষ্ণুপ্রিয়া রাজারগাং ভাষাহান, আইলাম, বইলাম, খাইলাম, দেখলাম, আহে দিবাং, বহে দিবাং, এতা হাব্বি পূর্ব বাংলা নাই। তাইলে পূর্ব বাংলা 64 লোকে ব্যাঘ্রগোত্র, কইলেন খুলাক পা, কেইপা খুলাক পাই, আমার ভাষার যে অবদানহান দিলা, আজি মহাসভা গোষ্ঠী আনে রাজারগাং এহানলো যদি ছুটতারা, তাহলে বিষ্ণুপ্রিয়া পুরিয়া উতারা ওয়া, পুরিয়ার ভাষা উতারা ওয়া, মহাসভা ইনডাইরেক্টলি লেপ করিতারা। রাজারগাংলো যদি আমার ভাষাহান বুলো, উতারে হান ব্যাঘ্রগোত্রর ভাষাহান উইতই। কিয়া বুললে রাজারগাঙর 90%, 80% ব্যাঘ্রগোত্রর অবদান। কি এবাকা রাজারগাঙে টটরিয়া জাগা, করিয়া, করিয়ারে তো পূর্ব বাংলায় খরিয়া, আমার ঠারে করিয়া। তে করিয়ার শব্দ মণিপুরে কুমই বরিল গো? এগো মুখ খুমেলে বরিলাগো, না মৈরাঙে বরিলাগো? দাবি করতারা তাহে, খুমেল মৈরাং পঞ্চবিষ্ণুপ্রিয়া, করিয়ার এগো মানে বরাসে আউগো, ধনপতি রাজকুমার ব্যাঘ্রগোত্র। আইলাম, বইলাম, খাইলাম, দেখলাম, ভাষাহানর যত শব্দরূপ এতা নাগা, ম্যাক্সিমাম পূর্ব বাংলা, এতা কইলেন খুলাক পা ব্যাঘ্রগোত্র বরাহি। এহানাত তো চিন্তাইতে গেলে না, তি মাদইরাং আশ্রয় লনা লাগতো। বাংলার উপভাষাত্ত জিংতাই, পুরিয়ারাংত্ত জিংতাই, সমাজহান জিংতা করিক বুললে, এরে সাহিত্য পরিষদর যে 75-এ, যেতাই ভুল করেছিলা, স্টাডি না করিয়া, মাদই গাঙরে ফেল করিয়া, উপভাষাত্ত জিংতাই বুললে, মানুগোরাং আশ্রয় লনা লাগতই। ঔহান মি বারে বারে মাতুরি, তানে কই মরে মাততারা যে কোরিয়ার, কোরিয়ারে আমার ঠারহান নামি না। এতা তো পূর্ব বাংলা না। ওই, কিতা কররাই? আমি কিতা কররাই? দোয়ানি ভাষা কানা দুহা। কিতা কররাই? আমার ঠারহান, কিতা কররাই? পূর্ব বাংলা। কিন্তু কিতা কররাং? কিতা কররাং ও আমারগো, কোরিয়ার ও আমারগো না, ও পূর্ব বাংলা। ঔহানলো অনেক কই মরে মাততারা কররাং, আরাং, জারাং কিয়া লেখরতা, হ্যাঁ, that is my word. কাকা, মোরে এহান হাইয়া নাইলে হাইয়া মাতিস, ফেসবুকর মাধ্যমে, আর কি মাতইলে মোরে সাপোর্ট করুরিয়া নাগই। বিভীষণও রামরে সাপোর্ট করেছিল, প্রহ্লাদও হিরণ্যকশিপুরে নাউয়া করিয়া চলেছিল। মি রাজার গাঙ অইলু বুলিয়া, মোর রাজার গাঙে আমার ডাঙর বুলিয়া মোর বিশ্বাস। যেমন তোর রাজার গাঙে কোরিয়া, পূর্ব বাংলায় কোরিয়া না বলতারা। মাততারা না মাততারা? হ্যাঁ? কোন পাতাত কিতা আছে? এরা রাজার গাঙর ভাষা নাগই। কোন পাতাত কিতা আছে? আমার ঠার কোন পাতাত কিতা আছে? কি how দিয়া খাইলাই? কি হৌলো খাইলাই? এতা হিন্দির লগে মিলতা? এতা তো জিংতা নারকা বুলিয়া আমি মাদইগাং শব্দ যত ব্যবহার করতাঙাই, ঔহান আমি চৈতন্য ভাগবত সংঘ লেরিকহান দিয়া ছাপাত দেসু। মি 50%-র মধ্যে মাদইগাং লেখক করতা ছাপাউরি। কিয়া? বুলে মাদইগাং এহান আমারতা সমাজে পুরা বরা দেনা লাগতই। ঔহান অইলে রাজার গাঙর যেতা মৌলবাদী যেতা এ মাদইগাঙরে বাদ দিয়া দন্ত্য স ব্যবহার করতারা, এতারে দমন করতে গেলেগা, আমারতা মাদইগাং এহান যত প্রচার করে পারতাঙাই বিষ্ণুপ্রিয়া মণিপুরী ভাষা রূপান্তর। নিয়াম দীঘল না করিয়া, মোরেতে কন্ট্রোভার্সিয়াল মানু তারাই। কারণ মি টোটাল নমুনা ঔহান কন্ট্রোভার্সি ঔহানলো উদয় দাই মাতেছে ঔহান আহিব রাক্ষসগো দেখিব বলেছে। রাক্ষসগো দেখিতে, ঔহান মোর জন্মগত, ঔহান মিতে মৈরাংগো না, গিরিগিথানি, আর খানি ক্লিয়ার করে দি। মি মূলেই রাক্ষসর ব্লাড, মৈরাং যেতা, কাকাতি ইতিহাস দিন কোনো হতো। আত্রেয় গোত্রীয় মানু এতা, এতা ভগদত্ত গাছির বংশ। আহোম রাজকুমার যেতা আছিলা, আহোম পয়লাকা রাজাগো নাঙহান কি নাং? মহিরঙ্গ নাং। হায়, মহিরঙ্গ দানব। মহিরঙ্গ দানবগো নাং। হ্যাঁ, মিতে দানবর বংশ। তাইলে মৈরাং রাজধানীহান কুপিত আহিলতা? শিলং এবং গুয়াহাটির হাদিগত কামরূপ রাজধানীহান, কামরূপর ভিতরে মণিপুর আছে। ঔহানলো অনেক কই মাততারা তাহে, মি মাদইগাং কিয়া আকরুরি, মাদইগাং তাই মৈরাঙে তাই আকতা, রুটাও মানু। আমারও হাসাহানাত, কৈরেংখোলাপ্পা ব্যাঘ্র গোত্রীয়র অবদান যতহান আছে, ততহান মৈরাঙরতা অবদান আছে, মাদইরতা অবদান আছে। মি মৈরাংগো, মি আহোমগো। মি কিন্তু মণিপুরীগো পিছে দোসুগো, কিন্তু মোর রকত কিন্তু আহোম। ঔহানলো মোর আহিগো আহোমর দেখি, মোর কালা, চিকারি, হাবি আহোম। মোরে ঔহানলো কোনো ওই চিকারি নিয়াম দের বুলে দুঃখ না পাবে। কিয়া বুলে হ্যাঁ, মৈরাঙর নরকাসুর গাছি, ভগদত্ত গাছি তাই মৈরাং। আমি যদি হিন্দুস্তানি বুলরাই, উতাইলে মহিরঙ্গ দানব হিন্দুস্তানিগো, নরকাসুর হিন্দুস্তানিগো, না ভগদত্ত হিন্দুস্তানিগো, এতা আসামর কামরূপী মানু। গতিকে মোরে দি হিন্দির লগে মিল বুলে মি মৈরাং হানতে না। হিন্দির লগে।